안녕하세요. 저는 평범한 13살 여자 유튜버입니다. 저는 닉네임을 여우로 해놓고 활동을 했었어요. 그냥 저는 닉네임을 고르지 못해 그냥 친구에게 추천해달라 했는데 친구가 여우 어떠냐고 너는 여우를 닮았다고 해서 여우로 해놓았거든요. 근데 어떤 남자분이 실시간을 하시는데 반모를 다 받으시겠다는 거예요. 저는 평소 존경하던 분이셨어서 들어갔죠. 들어가서 제가 인사를 하자마자 댓글에서 바로 헐 이러는 말이 있는 거예요. 그래서 저는 저한테 하는지 모르고 넘어갔죠. 그리고 그때 다른 여자분들도 막 애교 부리시면서 반신을 거시는데 제가 딱딱한 말투로 반신을 가니까 막 여우다 이러는 거예요. 그리고 그때 댓글은 막 와 니값 하네 이러고 남자분은 여우는 안 봤습니다 이러시고 정말 억울했어요. 그냥 기억에 남아서 보내봅니다. 유튜브 흥하시면 좋겠고